ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އާދެ، މި ސިލްސިލާގެ ރޭގެ ޕްރޮގްރާމް ނިމުނުއިރު އަޅުގަނޑުމެން ފަށާފައިވާ އަޞްޙާބުލް އުޚްދޫދުގެ ވާހަކަޔާއެކު މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު. އާދެ، ކުރިންވެސް އަޅުގަނޑުމެން ދަންނަވާފާނު ފަދައިން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ޙަޔާތްޕުޅަށް ބަލާލެވޭ ޕްރޮގްރާމެއް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ނުވަތަ ބަޔާން ކުރައްވާފައިވާ އެކިއެކި ޢިބްރަތްތެރި ވާހަކަތައް. އެގޮތުން އަޅުގަނޑުމެން މީ ކުރީގަވެސް ދެ ވާހަކައަކަށް ބަލާލާފަވާނެ. އެއީ ޒުލްޤަރްނައިންގެ ވާހަކަޔާ އަދި ލުޤްމާނުލް ޙަކީމުގެ ވާހަކަ. ޝައްކެއްވެސް ނެތް، އެ ދެ ވާހަކަޔަކީވެސް ނުވަތަ އެ ދެ ޤިއްޞާޔަކީވެސް ވަރަށް ޢިބްރަތްތެރި ދެ ވާހަކައެއް. އަދި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ޢިބްރަތްތަކެއް ލިބިގެންދިޔަ ދެ ވާހަކަ ކަމުގަ ވާނެ. އާދެ، ދެން އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ އަޞްޙާބުލް އުޚްދޫދާ ބެހޭގޮތުން. މި ވާހަކަޔަކީވެސް އަޅުގަނޑުމެންނަށް އެ ވާހަކައިން ޢިބްރަތްތަކެއް ލިބިގެން ދާނެ ވާހަކައެއް. އެހެންވެ މިރޭ ފުރަތަމަ އަޅުގަނޑު ވާހަކަފުޅު ދައްކަވަން ދަންނަވާލާނަން އައްޝައިޚް އިބްރާހިމް. ޖަމީލް، އަޅުގަނޑަށް ހީވަނީ މި ވާހަކަ މި ހަމަ އެއްކޮށް އަދިވެސް މި ދަންނަވާލުން އެއީ މި އެހުންތެރިންނަށްޓަކާ ވަރަށް ބޭނުންތެރި ކަމެއްހެން. އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވި ސޫރަތުލް ބުރޫޖުގަ މި ވާހަކަ. އެ ސޫރަތުގެ ފުރަތަމަ 10 އާޔަތުގަ ބަޔާންކޮށްފައިވަނީ މި އަޞްޙާބުލް އުޚްދޫދުގެ ވާހަކަ. މުޙައްމަދު ބުން އިސްޙާޤު ރިވާ ކުރައްވަނީ މިބައިމީހުންނަކީ ޢީސާގެފާނަށްވުރެ ފަހުގެ ބައެއްކަމުގަ. އެހެންނަމަވެސް، އެހެން ބޭކަލުން މިކަމާ ޚިލާފްވެފައިވޭ. ގިނަ ބޭކަލުން ހީކުރައްވަނީ މިބައިމީހުންނަކީ އޭގެ ކުރީގެ ބައެއްކަމުގަ. އަދި މިކަމަކީ ދުނިޔޭގަ ތަކުރާރުކޮށް ހިނގަމުން އަންނަ ކަމެއްކަމަށް، މިކަން ހިނގާފަވަނީ މުއުމިނުންގެ ޙައްޤުގަ ކާފަރުންގެ ފަރާތުން، ޚާއްޞަކޮށް ޖައްބާރު ކާފަރުންގެ ފަރާތުން. މިވާހަކަ ކީރިތި ޤުރުއާނުގަ ބަޔާންކޮށްފައިވާއިރު، މިވާހަކަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުގަވެސް ބަޔާންވެފައިވޭ. ދެން އަޅުގަނޑުމެންނަށް އެނގޭ ނޫންތޯ، އަޅުގަނޑުމެންގެ މި ދުނިޔެމަތީގަ ހަމަ ކަންތައްތައް ދާ އުސޫލުން، މީނަ އެންމެ ފަހުން މި ބުނަނީ ތިމަންނަޔަށް މި ކަންތައްތައް މި ގޮތަށް މި ހިސާބަށް މި ޢަމަލުތައް ދައްކާދިން މީހަކީ މި ކުއްޖާއޭ. އޭނަ އުޅޭނީ މިވެނި ހިސާބެއްގައޭ. ހިނގާށޭ ތިމަންނަޔާއެކީގަ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ރަސްގެފާނުގެ މީހުން މި ކުއްޖާ ރަސްގެފާނު މި ކުއްޖާ ގާތަށް ގޮސް އަތުލައިގަނެގެން ރަސްގެފާނުގެ ގާތަށް މި ގެންދަނީ. އެއަށްފަހުގަ ރަސްގެފާނު މި ސުވާލު ކުރަނީ، އޭ ކުއްޖާއޭ، ތިމަންނައަށް އެނގިފާ ގޮތުގަ ކަލޭގެ ސިހުރުން ލޯފަން މީހުންނާ ބަރަސްބަލި ޖެހިފާ މީހުން ފަސޭހަކޮށްދޭ. އަދި އެނޫނަސް އެތައް އެތައް ކަމެއް ކަލޭ އެބަ މީސް މީހުންނަށް ކޮށްދެމެއް ނޫން ހެއްޔޭ؟ މި ކުއްޖާ މި ބުނަނީ ތިމަން އެއްވެސް މީހަކަށް އެއްވެސް ބައްޔަކަށް ޝިފާއެއް ހޯދައެއް ނުދެމޭ. އެހެންނަމަވެސް އެ ބަލިތަކަށް އެމީހުންނަށް ޝިފާ ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މިތާގަ އަޅުގަނޑުމެން މި ހަނދާންކުރަން ޖެހޭ އެންމެ މުހިއްމު އެއް ނުކްތާއަކީ، މި ރަސްގެފާނަކީ ހަމަ އަމިއްލައަށް ކަލެއްކަމަށް ދަޢުވާކޮށްގެން އުޅޭ މީހެއް. އެހެން މި ރަސްގެފާނުގެ ކުރިމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު މިހެން މި ދުލު ކުރިން ބޭނުންކޮށްލުން ވެސް މިވަނީ ވަރަށް ބޮޑު ކަމަކަށް. އެހެންވީމަ، މިކަން ވަރަށް ބޮޑުވެގެން މިދިޔައީ މިހިނދުން ފެށިގެން މި ކުއްޖާ ހިފަހައްޓާފަ، މި ކުއްޖާ މި އަދަބްދީ އަނިޔާކުރަން މި ފަށަނީ. ތިޔަ ބަސްތައް ކަލެޔަށް ދަސްކޮށްދިނީ ކާކުތޯ ސުވާލުކުރަން. ހަމަ ކުރީގެ ވެސް މަރުޙަލާއެއް މިދަނީ. ދެން އެންމެ ފަހުން މީނަޔަށް މި ކަލިމަ ދަސްކޮށްދިނީ އެއްކަލަ އަޅުވެރިޔާކަމުގަ މި ކުޑަ ކުއްޖާ މި ބުނަނީ، ނޫނަ މި ކުއްޖާ މި ބުނަނީ، ނުވަތަ މި ޒުވާނާ މި ބުނަނީ. ދެން މިހިނދުން އެ ބުނާ އަޅުވެރިޔާއެއް ހުންނަތަން ހޯދައިގެން އަނެއްކާ އޭނަ މި ގެންނަނީ. ދެން އޭނާގެ ދީނު މި އެދެނީ ފުރަތަމަވެސް އޭނާގެ ދީނު އަޅުވެރިޔާ ގެނެސް އޭނާގެ ދީނުން، އަނެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުން އޭނާ ބޭރުވުމަށް މި އެދެނީ ރަސްގެފާނު. މިކަމުން އޭނާ މަނާވެގެން. މީން މި އެނގޭ އެއްޗަކީ ޙަޤީޤަތުގަ ކިތަންމެ ބޮޑު އަދަބެއް މީހަކު ދިންކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން ޤަބޫލުކޮށްގެން ހުންނަ މީހަކު އޭނާގެ ހިތަށް އީމާންކަން ފުރިހަމައަށް ވަދެފައި ވާކަމަށް ވާނަމަ، އޭނާގެ ދީން ބަދަލެއް ނުކުރާނެ. ދެން ކުރިން ޢަބްދުލްޢަޒީޒްގެ ވާހަކައި އިޝާރަތް ކުރެއްވި ގޮތަށް މި ކީސް ގެނެސްގެން މީނާގެ ބޮލުގަ މެދުން ޖައްސާ މީނަ ދެފަޅިއަށް ފަޅާލި. ދެން އެއަށްފަހު ގެނައީ އެއްކަ ރަސްގެފާނުގެ މަޖްލިސްގައި އިންނަ މީހާ، އޭނާ މެދުގައި ހަމަ ކަންތައްތައް ކުރީ އެގޮތަށް. ދެން އޭގެ ފަހުގަ އެއްކަލަ ކުޑަކުއްޖާ ގެނައީ، އޭނާ ކިބައިން ވެސް އެދުނީ ﷲގެ ދީނުން ބޭރުވުމަށް. އެހެނަސް އެކަމުން އާދެ، ﷲގެ ދީނުން ބޭރުވުމަށް އޭނާ ދެކޮޅު ހެދީމަ، ރަސްގެފާނުގެ އެކުވެރިންގެ ބަޔަކަށް ގޮވާލުމަށްފަހު ބުނި، މީނާ ގޮވައިގެން ފަރުބަދަޔަށް ދާށޭ. އެތާގަ އެންމެ މައްޗަށް އަރާށޭ، އޭގެ ފަހުން އޭނާ މި ދީން ބަދަލު ކުރުމަށް ހުށައަޅާށޭ. ހުށައަޅައިން އޭނާ ޤަބޫލުކޮށްފިއްޔާ، އޭނާ ދޫކޮށްލާށޭ، އޭނަ ޤަބޫލު ނުކޮށްފިއްޔާ އެތަނުން ވައްޓާލާށޭ. ދެން އޭނަ ގޮވައިގެން ފަރުބަދަޔަށް ދިޔައިމަ އޭނަ ދުޢާ ކުރީމަ، ކުރިން ޢަބްދުލްޢަޒީޒްގެ ވާހަކައަށް އިޝާރަތް ކުރި ގޮތަށް އެ ކަންތައްތައް ވެގެން މި ދިޔައީ. ދެން ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، އެ ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ކަމަށް ވެއްޖިއްޔާ، މިބައިމީހުންގެ ނުބައިކަމުން މިއަޅާ ސަލާމަތް ކޮށްދެއްވާނދޭ. އެހާ ހިސާބުން އެއްކަލަ ފަރުބަދައިން މި ހެލިގެންފަ އެބައިމީހުން ވެއްޓުނީ. ފަރުބަދަ މަތީގަ އެމީހުންނަށް ސާބިތު ނުވެގެން ފަރުބަދަ މަތިން އެމީހުން ވެއްޓި އެމީހުން މަރުވެގެން ދިޔައީ. މީނަ ކޮންމެހެން އަމިއްލަ ނަފްސާ ޖާނު ސަލާމަތްކޮށްގެން ފިލައިގެން ދިޔައީކީ ނޫން، އެނބުރި ރަސްގެފާނުގެ ގާތަށް މި އަންނަނީ. އައުމުން މި އަހަނީ ކޮބާހޭ ކަލޭ ގޮވައިގެން ކަލެއާއެކީގަ އަހަރެން ފޮނުވި އަހަރެންގެ އެކުވެރިން ކޮބާހޭ؟ އެމީހުންނަށް ހެދީ ކިހިނެއް ހެއްޔޭ؟ މީނަ މި ބުނަނީ އެބައިމީހުން ކިބައިން ﷲ މިއަޅާ ސަލާމަތް ކުރެއްވިއޭ. ދެން އަނެއްކާ އެހެން ބަޔަކާ މި ހަވާލު ކުރަނީ އެއީ ނަވެއްގަ މި ގެންގޮސް ކަނޑަށް ޣަރަޤުކޮށްލަން. އެކަމަކު މިފަހަރުވެސް ހަގީގަތުގަ ހަމަ ކުރިން ވީ ގޮތަށް މި ކަންތައްތައް ވަނީ. ދެން ހަމަ ސަލާމަތްވުމާއެކީގަ ރަސްގެފާނުގެ ގާތަށް މީނަ މި ކުއްޖާ މި އަންނަނީ. ދެން މީނަ ރަސްގެފާނު ބުނީ ކަލެއަކަށް އަހަރެންނެއް ގަތުލު ނުކުރެވޭނެ، ގަތުލު ކުރަން ބޭނުންވާ ކަމަށް ވެއްޖިއްޔާ، ތިމަންނަ މިބުނާ ގޮތަށް ކަންތައް ކުރާށޭ، ދުނިދަނޑިއަކާ މި ދުންޏެއް ހޯދާފަ، އެ ދުނި އަރުވާފަ ދޫކޮށްލާ އިރުގަ ބުނާށޭ، މި ކުއްޖާ ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ އިސްމުފުޅުން މި ދުނި ފޮނުވާލަމޭ، ދެން މިގޮތަށް މިކަން ކޮށްފިއްޔާ ތިމަން ގަތުލު ކުރެވިދާނެ. ދެން ރަށުގެ މީހުން ޖަމާކޮށްފަ އެ ކުއްޖާ ބުނި ގޮތަށް މި ކަންތައްތައް ކުރުމުން އެ ކުއްޖާ މި ގަތުލު ވެގެން ދިޔައީ. އެ ހިސާބުން މީސްތަކުން މި ގޮވަން ފެށީ ތިމަންމެން މި ކުއްޖާ ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެއަށް އީމާން ވެއްޖައީމޭ. މޫސާގެފާނުގެ ވާހަކައިސް އަޅުގަނޑުމެން ބުނި އެއްކަ ސިހުރުވެރިން މޫސާގެފާނުގެ ކަލާނގެ ތިމަންމެން އީމާން ވެއްޖައީމޭ އެ ބުނި ގޮތަށް މި ކުއްޖާ ހަމަ މި ކުއްޖާގެ ބަސްތައް، މި ކުއްޖާ ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ތިމަންމެން އީމާން ވެއްޖައީމޭ. ދެން ރަސްގެފާނުގެ މީހުން އެ ރަސްގެފާނު ގާތަށް ގޮސް ބުނި ތިމަންމެން ރަސްގެފާނަށް އިންޒާރު ކުރި ކަންތައްތައް މިހާރު އޮތީ އައިސް ޖެހިފައޭ، ގައުމުގެ މީސްތަކުން އީމާން ވެއްޖެ. ދެން މި ރަސްގެފާނު އަމުރު ކުރީ އެ ވަޅު ކޮނުމަށް ނުވަތަ އަލް އުޚްދޫދު ތައްޔާރު ކުރުމަށް، އޭގެ ތެރޭގަ އަލިފާން އެންދުމަށް، އަދި ﷲ ގެ ދީނުން އެނބުރި ރުޖޫޢަ ނުވާ ކޮންމެ ބަޔަކަށް މި އޭގެ ތެރެއަށް ވައްޓާލުމަށް. ދެން މިހެން ގޮސް މި ކުޑަ ކުއްޖަކު ގޮވައިގެން އުޅުނު އަންހެނަކު ގެނެވުނު ކަމަށް ވަނީ. އޭނާ އެތަނަށް އެއްލާލުމަށް އުޅުނު ހިނދުގަ އޭނާ ދެ ޚިޔާލު އައިކަމަށް މި ވަނީ. އެއްކަލަ ކުއްޖާ ބުނިކަމަށްވޭ މަންމާއޭ ކަނބުލޭ ކެތްތެރިވާށޭ، ކަނބުލޭގެ ތިޔަވަނީ ހައްގު ގޮތުގައޭ. ދެން ދެންމެ ކުރިން މޫސާ އަންވަރުގެ ވާހަކައަށް އިޝާރަތް ކުރެއްވި ގޮތަށް އެ ކުއްޖާގެ މި މަންމަ އެތަނަށް ފުންމާލިކަމަށް ވަނީ. މި ވާހަކަ ﷲ ތަޢާލާގެ ފޮތުގަ މި އުސޫލުގެ މަތިން ވެސް ހަމަ ބަޔާން ކުރައްވާފަ ވަނީ. އެއާއެކު އެކަލާނގެ ރަސޫލާ ބަޔާން ކުރައްވަނީ މީގަ ހަގީގަތުގަ މިވަނީ އީމާންކަމުގެ ބާރެއް. މީގަ މި އަންގަވަނީ އީމާންކަމުގެ ބާރުގެ ވާހަކައެއް. މީހަކަށް އީމާންކަމުގެ ބާރު ލިބިއްޖެޔާ، އޭގެ ރަހަ ފުރިހަމައަށް އެމީހާއަށް ލިބިއްޖެޔާ، އެފަދަ މީހެއްގެ، އެފަދަ އަޅެއްގެ ޢަމަލުތައް ހުންނާނެ ގޮތް މި ވާހަކައިންނޭ އަޅުގަނޑުމެންނަށް މި އެނގެން ދަނީ. އާދެ، އީމާންކަމުގެ ބާރަކީ މިކަހަލަ ބާރެކޭ. އިންސާނާގެ ހިތަކީ ފިޠުރަތުގެ އުސޫލުތަކުގެ މަތިން އީމާންކަމުގެ އަސީރެއްގެ ގޮތުގަ ވެގެން ދާ އެއްޗެކޭ. އެ ހިތް ބަދަލުވެގެން ދާނެ އީމާންކަމުގެ އެއްޗަކަށް. އެހެންވީމަ، އީމާންކަމުގެ ބާރު ލިބިފައިވާ މުއުމިނުން އެތައް އެތައް ވޭނެއްގެ އަނިޔާއަކަށް ކެތްތެރިވެ މި ވަޑައިގެން ކަމަށް ވޭ. އާދެ، އޭނާގެ ހިތުން އީމާންކަން ނެރެލުމަށްވުރެ އޭނާގެ ފުރާނަ ހަށިގަނޑަށް ނުކުތުން ވެސް، ހަށިގަނޑުގެ ތެރެއަށް ނުކުމެގެން ދިޔުން ވެސް މުއުމިނަކަށް މާ ރަނގަޅުވާނެ. މުއުމިނެއްގެ ހިތުން އީމާންކަން ނިގުޅައިގަތުމަށްވުރެ އޭނާގެ މާ ބޮޑަށް ހިތްހަމަޖެހިގެން ދާނެ އޭނާގެ ފުރާނަ ހަށިގަނޑުގެ ތެރެއިން ނުކުމެގެން ދިޔަސް. އާދެ، ސޫރަތުލް ބުރޫޖަކީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މައްކީ ސޫރަތެއް. މި ވާހަކަޔަކީ މައްކާގަ މުޝްރިކުންގެ ކިބައިން ގަދަފަދަ ވޭނާ އަނިޔާތައް ލިބިވަޑައިގަންނަވަމުން ދިޔަ އަޞްޙާބު ބޭކަލުންގެ ހިތްޕުޅަށް ތަސައްލީއާ ހިތްހަމަޖެހުން ދެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ވާހަކައެއް. ސޫރަތެއްގެ މި ސޫރަތުގަ މި ވާހަކަ މި ބަޔާންކޮށްދެއްވަނީ. މީގަ ﷲ ތަޢާލާ އެކަލާނގެއަށް އީމާންވާ މުއުމިނުތަކުންނަށް އެކަލާނގެ އޯގާވަންތަކަމާ، ފަޟްލަވަންތަކަމާ، ޢިނާޔަތް ދެއްވާ މަތިވެރި ގޮތްތައް މި ބަޔާންކޮށްދެއްވަނީ. އަދި އެފަދަ މީހުން ސާބިތު ކުރައްވާ ގޮތް މި ސޫރަތުގަ މިވަނީ ބަޔާންކޮށްދެއްވާފަ. މީގަ ގަސްދުކުރާ މިވަނީ ހިދާޔަތް، އޭގަ މި ހިދާޔަތް ގަސްދުކުރުމާ، އެ މަގުގަ ހިފަހައްޓާ ފަރާތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަދަދު ދެއްވާ، އެ މަގުގަ އެ ފަރާތްތައް ސާބިތު ކުރައްވާ ގޮތްތައް މި ވާހަކައިގަ މި ބަޔާން ކުރައްވަނީ. ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، وَيَزِيدِ اللَّهُ الَّذِينَ اهْتَدَوْا هُدًى. މި ސޫރަތު މަރްޔަމްގެ 76 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ އަދި ދަންނާށޭ، ތެދުމަގުން ހިނގާ މީހުންނަށް ﷲ ތަޢާލާ ތެދުމަގު ދެއްކެވުން އިތުރު ކުރައްވައޭ. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރައްވަނީ، وَالَّذِينَ اهْتَدَوْا زَادَهُمْ هُدًى وَآتَاهُمْ تَقْوَاهُمْ. މި ސޫރަތު މުޙައްމަދުގެ 17 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ އަދި ތެދުމަގު ލިބިގެންވާ މީހުންނަށް މާތް ﷲ ތެދުމަގު އިތުރު ކުރެއްވިއޭ، އަދި އެބައިމީހުން ތަޤްވާވެރިވެ ރައްކާތެރިވުމުގެ މަގު އެބައިމީހުންނަށް ދެއްވިއޭ. އާދެ، ކުރިން ވެސް އަޅުގަނޑުމެން ދަންނަވާފައިވާނެ ފަދައިން އީމާންކަމަކީ ވަރަށް ވަރުގަދަ ބާރެއް. އީމާންކަމުގެ ބާރު ނިގުޅާގަނެވޭނެ ފަދަ އެއްވެސް ހަތިޔާރެއް ނޯންނާނެ. އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ކުރީކޮޅަށް ބަލާލި ކަމުގަ ވިޔަސް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަޢުވަތަށް އީމާންވެ، ދަޢުވަތު ޤަބޫލު ކުރި މީހުންނަށް މައްކާގެ މުޝްރިކުންގެ ފަރާތުން ލިބުންދިޔަ އަނިޔާ ދުއްތުރާތަކަކީ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ވިސްނާލީމަސް އެނގޭނެ. އެބޭބޭކަލުންގެ އީމާންކަމަށް އެއްވެސް ކަހަލަ ގުޑުމެއް އެރި ކަމަކަށް ވެގެން ނުދިޔަ. އެބޭބޭކަލުންގެ އީމާންކަން ދޫކޮށްލާފާނެ ކަމަށް ހީކޮށް، ނުވަތަ އީމާންކަން ދޫކޮށްލާފާނޭ ބުނެ، އެބޭބޭކަލުންނަށް އަނިޔާ ކުރަމުން ދިޔަ. އެހެންނަމަވެސް، އެބޭބޭކަލުންގެ ހިތްޕުޅުގަ ޙަލާވަތުލް އީމާން، އީމާންކަމުގެ ނޫރު ނުވަތަ އީމާންކަމުގެ ފޮނި ރަހަ އަށަގެންފައިވާ ބޭކަލުންގެ ހިތްތަކުން އެ އީމާންކަން ފިލައިގެން ދިޔަ ދާނެ ގޮތެއް ނުވި. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެނގޭ އަބަދުވެސް ހުރިހާ ދުވަސްވަރެއްގައިވެސް ފުރިހަމަ މުއުމިނުންނަކީ އެބަޔަކަށް އަނިޔާތަކާ ދުއްތުރާތައް ލިބެމުންދާ ބައެއް. އެހެންނަމަވެސް، އެބޭބޭކަލުންގެ އީމާންކަން ވަރުގަދަ ކަމުގެ ސަބަބުން އެބޭބޭކަލުންނަކީ އަބަދުވެސް އީމާންކަން މަތީގަ ސާބިތުވެ ދެމިތިބޭ ބައެއް. ދެން ކުރިއަށް ގެންދަވާނެ އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް. އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މި ވާހަކަ އަޅުގަނޑުމެންނަށް އެތައް ގޮތަކަށް އައިސް އެބަވޭ. އެހެންނަމަވެސް މި ވާހަކަތައް އަޅުގަނޑުމެން ކޮންމެހެން މީގަ އަޅުގަނޑަށް ހީވަނީ މި ވާހަކަތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު އަޅުގަނޑުމެން މި ފެންނަނީ މި ވަރަށް ކައިރި ކައިރީގަ ރިވާޔަތްތައް ތަފާތުވި ކަމުގައި ވެސް، ދާދި އެކެއްޗެއް މި ހުރިހާ ވާހަކަތަކެއްގަ މި އޮންނަނީ. ދެން އަޅުގަނޑު މި ބަޔާން ކުރަން މި އުޅޭ ވާހަކަ. އޭގެ ކުރިން އަޅުގަނޑު މި ދެންނެވި އަދި އިބްރާހީމް ވެސް އެ ވާހަކަ ކިޔާދެއްވި މުސްލިމްގަ އައިސް އޮތް ރިވާޔަތެއް. ދެން އިބްނު އިސްޙާޤްގެ ރިވާކުރައްވާފަ ރިވާޔަތެއްގަ އެބަވޭ ހަމަ މި ޢިބާރާތްތައް ގެނެއްސަ. އެހެން ނަމަވެސް ވާހަކަ ކޮންމެސް ވަރަކަށް ތަފާތުވެފަ މިވަނީ. މީގަ ޢަބްދުﷲ އިބްނު ތާމިރު ކިޔާ ކުއްޖަކު މީނަ ރާހިބަކާ ބައްދަލުވެގެން މީނަ ކުރިއަށް ދިޔަ ގޮތުގެ ވާހަކަ އައިސް ވަނީ. އާދެ، އިބްނު އިސްޙާޤު މި ރިވާޔަތް ގެނެއްސަ އޮންނައިރުގަ މި ވާހަކަ ހިނގާފަ މި އޮންނަނީ ނަޖްރާނު ކަރައިގަ. ނަޖްރާނު ކަރަޔަކީ އެ ޒަމާނުގަ ވަސަނީ ބުދަށް އަޅުކަން ކުރާ މީހުން އުޅެމުން ދިޔަ ތަނެއް. މިތަނުގެ އަހުލުވެރިން ނެކީ ބުދަށް އަޅުކަން ކުރަމުން ދިޔަ ބައެއް. އެތަނުގެ ކައިރީގަ ރަށެއްގަ އުޅޭ ވަރަށް މަޝްހޫރު ސިހުރުވެރިޔަކު. އެ ސިހުރުވެރިއެއްގެ ކައިރިއަށް މިރަށުގެ މީހުން، ވަސަނީ މީހުން، އެމީހުންގެ ދަރިން ފޮނުވައިގެން ސިހުރު ދަސްކުރަނީ. އާދެ، އަޅުގަނޑުމެން މިހެން ދަންނަވާއިރުގަ އަޅުގަނޑުމެން އެނގޭ ހަގީގަތުގަ މި ޝިރުކު ކުރާ ބަޔަކަށް ސިހުރު ދަސްކުރުން އެއީ މާ ބޮޑު ކަމެއް ނޫން. އަޅުގަނޑުމެން މާތްވެގެންވާ އިސްލާމް ދީން ވަނީ މިފަދަ ކަންތައްތައް ދަސްކުރުން ވެސް މަނާ ކުރައްވާފަ، އެފަދަ ކަމެއް، އެފަދަ ޢަމަލެއް ކުރުން ވެސް ޙަރާމް ކުރައްވާފަ. އާދެ، މިބައިމީހުންނަކީ ވަސަނީ ބަޔަކަށް ވުމުގެ ސަބަބުން އެބައިމީހުން ދުށް ޢިލްމެއްގެ ގޮތުގައި އެބައިމީހުން ދުށީ ދެކިގެން އެބައިމީހުން އެ ޢިލްމު ދަސްކުރުމަށް އެ ސާހިރު މީހާގެ ކައިރިއަށް ނުވަތަ ސިހުރުވެރިޔާގެ ކައިރިއަށް އެމީހުންގެ ކުޑަކުދިން ފޮނުވަން ފެށި. މި ފޮނުވަން ފެށި ފޮނުވުމުގެ ތެރޭގަ ޢަބްދުﷲ ބިން ތާމިރު ކިޔާ ކުއްޖަކު ވެސް ވޭ. ތާމިރު އޭނަގެ ދަރިފުޅު މީނަގެ ކައިރިއަށް މި ފޮނުވަނީ ހަމަ އެހެން ކުދިންނެކޭ އެއްފަދައިން ސިހުރު ދަސްކުރުމަށް. އެހެންނަމަވެސް ކުރީ ވާހަކައިގައި ވެސް އަޅުގަނޑުމެން ދެންނެވިހެން މި ވާހަކައިގައި ވެސް މި ވާގޮތަކީ މީނަ މި ސިހުރުވެރިޔާޔާ މި މީހުންގެ ރަށާ ދޭތެރޭގަ ދަތުރުކުރަމުން ދިޔަ ދަތުރުކުރުމުގަ މީނައަށް މި ފެންނަނީ އަޅުވެރިޔަކު އަޅުކަން ކުރާތީ، ރާހިބަކު އަޅުކަން ކުރަން އިންނާތީ. ދެން އޭނަ މިތަން ފެނިފާ މީނަ ކުރާ ކަންތައްތައް މި ކުއްޖާ ހައިރާންވާ ކަމަކަށް ވެގެން އޭނަޔާ މާ ބޮޑަށް ރައްޓެހިވާ ހިތްވެގެން އޭނަގެ ކައިރިއަށް މީނަ ގޮސް އުޅެން ފަށައިފި. އޭނަގެ ކައިރީގަ މީނަ އިށީނދެ އޭނަ ދައްކާ ވާހަކަތައް އަޑުއަހާ އޭނަގެ އަތްމައްޗަށް މީނަ އެންމެ ފަހުން އިސްލާމް ވެއްޖެ. މީގެ ސަބަބުން އެކުއްޖާއަށް އިސްލާމީ ނުވަތަ އެ ޒަމާނުގަ އޮތް އަޅުގަނޑުމެން ކުރިންވެސް ދެންނެވިހެން މީ ޢީސާގެފާނަށް ފަހުގަ ހިނގާފައިވާ ވާހަކައެއް. އެ ވާހަކައެއް ކަމަށް ވަނީވިޔާ މި މީހުންނަކީ މި ރާހިބުން މި ޢީސާއީ ދީނުގަ ތިބި ބައެއް. އެމީހުން ދަސްކުރަމުން ދިޔައީ ޢީސާއީ ދީން ނުވަތަ ޢީސާއީ ދީން އެމީހުން ދަސްކޮށްދެމުން ދިޔައީ. މި ޢީސާއީ ދީނުގެ ޝަރާއިޢުތައް ނުވަތަ އެ ދީނުގެ ކަންތައްތައް މި ކުއްޖާ ދަސްކޮށް ނިންމުމަށް ފަހުގަ މީނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ދަސްކުރަން ބޭނުންވި. ދެން އެ ރާހިބު މީހާ އެ އިސްމުތައް ދަސްކޮށްދެއްވި. ދެން އެންމެ ފަހުން މީނަ އިސްމުލް އަޢުޡަމް ދަސްކުރަން ބޭނުންވި. އެހެން ނަމަވެސް، އެ ހުރިހާ އޭނަ، އެ ރާހިބު ކަލޭގެ ނުވަތަ ރާހިބު މީހާ މި ބުނަނީ ދަރިފުޅާއޭ، ދަރިފުޅަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުރިހާ އިސްމުފުޅުތަކެއް ތިމަން ދަސްކޮށްދޭނަމޭ. އެހެން ނަމަވެސް، އިސްމުލް އަޢުޡަމަކީ މިއޭ ދަރިފުޅުގެ ކައިރީގަ ނުބުނާނަމޭ، އެއީ ދަރިފުޅަށް އޭގެ ޙައްޤު އަދާ ނުކުރެވޭނެ. ދެން ކަންތައްތައް ވީގޮތަކީ، އެންމެ ފަހުން މީނަ މި ކުއްޖާޔާ މި ރާހިބު މީހާޔާ ވަކިވާ ވަގުތު އައުމުން މީނަ ބޭނުންވީ އެ ޢިލްމުވެސް ހޯދާގަންނަން، އެ ތަކެތިވެސް ހޯދާގަންނަން. މީނަ ހެދި ގޮތަކީ ހިލަތަކެއްގަ އެ ނަންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ލިޔުނީ. ލިޔުމަށްފަހުގަ އެ ތަކެތި އަންދަމުން ދިޔައީ. މީނަ ހަގީގަތުގަ އެކަން ކުރިކަމަށް މި ރިވާޔަތަށް ވިސްނާލާއިރު، ދޭހަވެގެން ދަނީ އެއީ އިސްމުލް އަޢުޡަމް ހޯދަން ވެގެން، އޭގެ ހުރި މާތްކަމެއް ނުވަތަ މި އިސްމުތަކުގަ ހުރި މާތްކަމެއް ޖުމްލަކޮށް ހޯދުމުގެ ބޭނުމުގަ. އޭނަ އެގޮތަށް އެކަން ކުރަމުން އަލިފާނަށް ފަހަރަކު އެއްޗެއް ލަމުން ދަމުން ގޮސް، އެންމެ ފަހުން ކޮންމެވެސް އެއް އިސްމެއް ލިޔެފަ އޮތް ހިލަ އަލިފާނަށް އެއްލާލުމުން އެ ހިލަ ނާނދާ ސަލާމަތުން އޮތީ. މި ހިލައަށް އަޅުގަނޑުމެން މި ޢަރަބި ބަހުން މި ކިޔަނީ ޤަދަޙޭ. ޤަދަޙަކީ އެމީހުން އަސްލު އަލިފާން އަޅަން ބޭނުން ކުރަން ގެންގުޅުނު ހިލައެއް ނުވަތަ އަލިފާނު މި ދަރުގެ ގޮތުގަ ބޭނުން ކުރަން ގެންގުޅުނު ހިލަތަކެއް. އެމީހުން އަލިފާން އަޅަން ވެއްޖިއްޔާ އޭގެ ތެރެއަށް ދެ ހިލަކޮޅުގެ ދޭތެރެއަށް ކަފަބުރެއް ކަހަލަ ނުވަތަ ފީތާއެއް ކަހަލަ އެއްޗެއް ލާފަ ޖައްސާލުމުން އެމީހުން އަލިފާން ރޯވެ ކުރަމުން ދިޔަ މިކަހަލަ ހިލަތަކެއް މި އަލިފާން ރޯވެވާ ކަހަލަ. މި ހިލާގަ ނަން ލިޔެފަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ލިޔެފަވާ ހިލަތައް އުކަމުން ފަހަރަކު އެއްޗެއް އަލިފާނަށް ލަމުން ގެންގޮސް އެންމެ ފަހުން ވާގޮތަކީ އެއް އިސްމުފުޅެއް އޮތް ހިލަ ހަމަ ސަލާމަތުން އޮތީ. އެހެންވީމަ އޭނައަށް އެނގިއްޖެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުލް އަޢުޡަމުކަން. މި ހިލަގެ ވާހަކަޔާގެން އެއްކަލަ ރާހިބް މީހާގެ ކައިރިއަށް މީނަ ގޮސް ދެންނެވި، އުސްތާޒޭ ތިމަންނަޔަށް އެނގިއްޖޭ ﷲ ގެ އިސްމުލް އަޢުޡަމް. މި ރާހިބް މީހާ މިބުނަނީ ދަރިފުޅަށް ކިހިނެއްހޭ އެނގުނީ އެކަން. ދެން މީނަ އެ ކަންތައްތައް ވީ ގޮތުގެ ވާހަކަ ކިޔާދިނީ. ކިޔާދިނުމުން އޭނަ މިބުނަނީ އާއެކޭ ތީ ހަމަ ރަނގަޅަށޭ، ތިޔަ ރައްކާތެރިވާށޭ. ދެން މީނަ ނަޖްރާން ކަރަޔަށް އެނބުރި ގޮސް މީނަ ދަޢުވަތު ފަތުރަން ފެށީ. ދަޢުވަތު ފަތުރަން ފެށީމަ ރަސްގެފާނަށް މިކަން އެނގިގެން މީނަގެ ދަޢުވަތާގެން ކުރިޔަށްދާ މީނައަށް ތަބާވާ މީހުން ގިނަވުމުގެ ސަބަބުން ރަސްގެފާނާ ހަމަޔަށް މި އަމުރު ގެންގޮސް ނުވަތަ މިކަންތައް ގެންދެވި ރަސްގެފާނު މީނަޔަށް ދަރުބާރަށް އައުމަށް އަންގައިގެން މީނަ އެތަނަށް ދިޔައީ. ދެން މި ކުއްޖާ ދަރުބާރަށް ގެންދެވުމުން ރަސްގެފާނު މި ބުނަނީ، ކޮއެފުޅާއޭ، ކޮއެފުޅު އަހަރެމެންގެ ދީން މުޅިން ބަދަލުކޮށްފިޔޭ، އަހަރެމެން ކާބަފައިންގެ ދީން ދޫކޮށް އެހެން ބައެއް، އެހެން ދީނެއް ކަލޭގެ ސަބަބުން މި ޤައުމުގެ މީހުން އިޚްތިޔާރު ކުރަން ފަށާފިޔޭ. އެހެންވީމާ، ކަލޭ އަހަރެމެންގެ ތެރޭގަ ހުރުން ޙައްޤެއް ލިބިގެނެއް ނުވޭ. އެހެންވީމާ، ރަސްގެފާނު އަމުރުކުރީ ލަޝްކަރުގެ މީހުންނަށް މީނަ ފަރުބަދަޔަކަށް އަރުވާ ވައްޓާލުމަށް. އެހެންނަމަވެސް، އެ ވައްޓާލުމުން މީނަ ސަލާމަތުން އެއްވެސް ކަހަލަ ގެއްލުމެއް ނެތި މީނަ ފަރުބަދައިން ވެއްޓުނީ. ވެއްޓުނުއިރުވެސް އެއްވެސް ކަހަލަ ގެއްލުމެއް މީނަޔަކަށް ނުލިބޭ. ދެން ރަސްގެފާނު އަމުރު ކުރީ ނަޖްރާން ކަރާގައިވާ ފެންގަނޑަކަށް އެއްލާލުމަށް. އެ ފެންގަނޑަކީ އެޔަށް މީހަކު ވައްޓާލާފިއްޔާ އެއިން ސަލާމަތް ނުވާ ފެންގަނޑެއް. އެހެންނަމަވެސް އެ ފެންގަނޑަށް މީނަ އެއްލާލެވުމުން ވެސް މީނަ އެ ފެންގަނޑުން ސަލާމަތްކަމާ އެކުގަ ނިކުތީ. ދެން ރަސްގެފާނަށް އެ ފެންގަނޑުން ސަލާމަތުން މި ކުއްޖާ ނިކުމެން އައީ. ނިކުމެން އައުމުން މީނަ ރަސްގެފާނަށް މި ދަންނަވަނީ، ރަސްގެފާނުއޭ، ކަލެޔަށް ތިމަން ޤަތުލު ކުރެވޭނެ އޮތީ ހަމަ އެންމެ ގޮތެކޭ، އެއީ ކަލޭ ﷲ އަށް އީމާންވާށޭ. ދެން މީނަ ރަސްގެފާނު އޭނަ މެރުމުގެ ބޭނުމުގަ ރަސްގެފާނު އިސްލާމްވަނީ. އިސްލާމްވެ ވުމަށްފަހުގަ މީނަގެ ގާގަ އަސާޔަކުން ޖެހި ވަރަށް އާދައިގެ ޒަޚަމެއްގަ މީނަ މަރުވެގެން ދިޔައީ. ދެން ހަމަ ރަސްގެފާނު ވެސް އެވަގުތުގަ މަރުވެގެން ދިޔަކަމަށް ބުނަނީ ނުވަތަ ރަސްގެފާނު ވެސް އޭގެ ފަހުން ހަލާކުވެގެން ދިޔައީ. ދިޔުމުގެ ސަބަބުން މި ނަޖްރާނު ކަރާގެ މީހުން އޭރު މިތިބީ ނަޞާރާ ދީން މަތީގަ. އެހެންވީމާ، މި ނަޞާރާ ދީން މަތީގަ މި މީހުން ތިބީތީ، މި މީހުނަށް ހަނގުރާމަޔަށް އައީ ޔަހޫދީންގެ ލަޝްކަރެއް. ޒުންނަވާސްގެ ލަޝްކަރު އައިސް މި ނަޖްރާނުގެ އަހުލުވެރިންނަށް ދެގޮތެއް އިޚްތިޔާރު ކުރުމަށް އެނގި، އެއްގޮތަކީ ޔަހޫދީ ދީން، އަނެއްގޮތަކީ އެމީހުން މަރުވުން. މިބައިމީހުން އިޚްތިޔާރު ކުރީ އެމީހުންގެ ދީން މަތީގަ މަރުވުމަށް. ދެން މި ޒޫނަވާސްގެ މީހުން ވަޅުގަނޑެއް ކޮނެ، މިބައިމީހުން އެތަނުގަ އަލިފާން އަންދާ މިބައިމީހުން އެ އަލިފާންގަނޑަށް އެއްލާލީ. މި ވާހަކަ ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތް قُتِلَ أَصْحَابُ الْأُخْدُودِ النَّارِ ذَاتِ الْوَقُودِ މި އާޔަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވީ. އާދެ. އާދެ، ރިވާޔަތްތައް ތަފާތުވި ކަމުގަ ވެސް ހަގީގަތުގެ ވާހަކަޔަކީ އެއް ވާހަކައެއް. އަޅުގަނޑުމެން ކުރިން ވެސް ދަންނަވަމުން އަންނަ ފަދައިން މިފަދަ ވާހަކަތަކުގަ ވަރަށް ގިނަ ރިވާޔަތްތައް އައިސްފަވޭ. އޭގެ ތެރެއިން ބައެއް ރިވާޔަތްތަކަކީ ޞައްޙަ ރިވާޔަތްތައް، އަނެއްބައި ރިވާޔަތްތަކަކީ އިސްރާއީލީ ރިވާޔަތްތައް. ކޮންމެއަކަސް މި ރިވާޔަތްތަކަށް ބެލުމެއް ނޫން އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ. އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ މިފަދަ ވާހަކަތަކުން ޢިބްރަތް ޙާޞިލުކުރުން. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، މި ވާހަކަތައް އިބްނު ކަސީރުގެ ރިވާޔަތުގަ ގެންނެވުމަށްފަހުގަ އޭނަ މި ވިދާޅުވަނީ، މީ ދުނިޔޭގެ ވަރަށް ގިނަ ތަންތަނުގަ އޮތް ކަމެކޭ މީ ހަގީގަތުގަ. މިސާލަކަށް މި ޔަމަން ކަރާގެ މި ތުއްބާއުންގެ ދުވަސްވަރުގަ އެތާގަވެސް އޮތޭ، އަދި މި ޤުސްޠަންޠީނުގެ ދުވަސްވަރުގަ މި ޤުސްޠަންޠީނިއްޔާގަވެސް އޮތޭ، އަދި ހަމަ އެގޮތަށް މި ބާބިލްގަވެސް އޮތޭ އިރާގުގަ. ބުޚްތު ނަޞްރުގެ ދުވަސްވަރުގަ އަދި އެނޫނަސް ދުނިޔޭގެ ވަރަށް ގިނަ ތަންތަނުގަ މިކަހަލަ ކަންތައްތައް ހިނގާ ގޮސްފަވޭ. ދެން ހަމަ އެގޮތަށް މި ތައިސީރުލް މަނާރު ފީ ޤިޞަޞިލް ޤުރްއާންގަ ޑޮކްޓަރ އަޙްމަދު ފަރީދު އޭނަ ބަޔާން ކުރައްވަނީ، ހަމަ އެފަދައިން މި މަގުފުރެދުމާ އުރެދުން ﷲ ތަޢާލާ އެކަލާނގެ ރަސޫލުންނާ މެދުގަ ޤަޞްދުކޮށްފާ ފަރާތްތަކަށް ﷲ ތަޢާލާގެ ހިދާޔަތުން އެކަލާނގެ އެބަޔަކު މަޙްރޫމް ކުރައްވައި. އަދި އެކަލާނގެ ތައުފީޤުން އެބަޔަކު އެއްކިބާ ކުރައްވައި. އަދި އެފަދަ ފަރާތްތައް އެފަރާތުގެ ނަފްސަށް ޝައިޠާނީ ވަސްވާސްތަކުން ފުދޭނެ ގޮތް މެދުވެރި ކުރޭ. ދެން އޭނާގެ ވަޢުދާ އުއްމީދާ މިކަންކަމުގަ ފުރެދުން ލައްވަވޭ. އަދި އޭނާ ކިބައިން ކުފުރު ނޫން ކަމަކަށް އެކަލާނގެ މަގު ނުދައްކަވޭ. ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، يعدهم ويمنيهم وما يعدهم الشيطان إلا غرورا. أولئك مأواهم جهنم ولا يجدون عنها محيصا. މީ ސޫރަތު ނިސާގެ 120 އަދި 121 ވަނަ އާޔަތް. މި ދެ އާޔަތުގެ މާނަޔަކީ، އެ ޝައިޠާނާ އެބައިމީހުންނަށް ވަޢުދުވޭ، އަދި އެބައިމީހުންގެ ހިތްތަކުގަ އުއްމީދުތައް އުފައްދާ އެދުންވެރި ކުރުވައޭ. ހެއްލުންތެރިކަން މެނުވީ އެހެން ކަމެއް ޝައިޠާނާ އެމީހުންނަށް ވަޢުދެއް ނުކުރޭ. އެބައިމީހުން ވަދެ ތިބޭނެ ތަނަކަށް އޮތީ ނަރަކައޭ. އެތަނުން އެބައިމީހުން ފިލައިގެންދާނެ މަގެއް އެބައިމީހުން ނުދެކޭނެ. އާދެ، އީމާންކަމުގެ އަހުލުވެރިންނަށް ﷲ ދަރުމަޔާ ޘަވާބު ދެއްވާ، އަދި ނިޢުމަތް ދެއްވާ ދަރުމަ ކުރައްވަނީ އީމާންކަން އިތުރުވެގެންދާނެ ސަބަބުތަކާ އެކުގަ. މީ މުއުމިނުންގެ ގޮތަކީ. ﷲ އަންގަވަނީ، إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. މީ ސޫރަތުލް އަންފާލުގެ ދެވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، ތެދުވެރި މުއުމިނުން ކަމުގަ ވާކަން ކަށަވަރީ ﷲ ގެ ނަންފުޅު ގަނެވޭ ހިނދު އެބައިމީހުންގެ ހިތްތައް ބިރުވެތިވާ މީހުންނޭ. އަދި އެކަލާނގެ ބާވާލެއްވި އާޔަތްތައް ކިޔަވައްޖެ ހިނދަކު، އީމާންކަން އެބައިމީހުންނަށް އިތުރުވެގެންދާ މީހުންނޭ. އަދި އެބައިމީހުންގެ ސާހިބުވަންތަ ރަސްކަލާނގެ ޙަޟްރަތަށް ވަކީލު ކުރާ މީހުންނޭ. މި އާޔަތާ ގުޅިގެން ދެން ގެނެސްފާ ދެ އާޔަތަށް އަޅުގަނޑުމެން މިތާގަ ބަލާލުން އެއީ ރަނގަޅު ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ. ﷲ ވަޙީ ކުރައްވަނީ، الذين يقيمون الصلاة ومما رزقناهم ينفقون أولئك هم المؤمنون حقا لهم درجات عند ربهم ومغفرة ورزق كريم. މީ ސޫރަތުލް އަންފާލުގެ 3 އަދި 4. މި ދެ އާޔަތުގެ މާނަޔަކީ، ނަމާދު ޤާއިމްކޮށް، ތިމަން ﷲ އެބައިމީހުންނަށް ދެއްވި ތަކެތީން ހޭދަކޮށް އުޅޭ މީހުން ކަމުގަ އެ މުއުމިނުން ވިޔޭ. ޙައްޤު ގޮތުގަ ތިބި ތެދުވެރި މުއުމިނުންނަކީ ހަމަ އެބައިމީހުންނޭ. މަތިވެރި ދަރަޖަތަކާ ފާފަ ފުއްސެވުމާ ދީލަތި ދެއްވުންތަކާ އެބައިމީހުންގެ ސާހިބުވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުގަ އެބައިމީހުންނަށްޓަކާ ހުއްޓޭ. އާދެ، މަގުފުރެދިފާ ތިބޭ މީހުންނަށް ޢުޤޫބާތް ﷲ ދެއްވަނީ އެބައިމީހުންނަށް ނިކަމެތިކަން އިތުރުވެގެންދާ ގޮތެއްގަ. އެފަދަ މީހުންނަށް މަގުފުރެދުމާ ނުސީދާ މަގު މެނުވީ އިތުރުވެގެނެއް ނުދޭ. އާދެ، މި ނުލަފާ ރަސްގެފާނަށް ވެގެން ދިޔަ ގޮތަށް ބަލާއިރު، އޭނާގެ ޙާލު މި ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް ދެންމެ ފެނިގެން ހިނގައްޖެ ނުވަތަ ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގެން ހިނގައްޖެ. މީނާ އީމާންކަމުގެ އަހުލުވެރިންނަށް ވަޅުކޮނެ، އެ ވަޅުތައް އަލިފާނުން ފުރި، އަދި އެތަނަށް ﷲ ތަޢާލާ އަށް އީމާންވެ، އެބައިމީހުންގެ ރަސްކަލާނގެ ކަމަށް ބުނި މީހުން ގެނެސް، އަދި ދީނެއްގެ ގޮތުގަ އިސްލާމް ދީން ޤަބޫލުކުރި މީހުން މި ވަޅަށް އެޅިކަމަށް މިވަނީ. އާދެ، މިތާގަ މި ފެންނަނީ މާއްދީ ސަބަބުތަކުގަ ހިފަހައްޓާ ފަރާތްތަކަށް ބަލާކަމަށް ވެއްޖިއްޔާ، ނުވަތަ ދުނިޔެވީ މިންގަނޑުތަކުން މިނެ ކިރާކަމަށް ވެއްޖިއްޔާ، މީ ވަރަށް ދަށު ދަރަޖައިގެ ކަމެއް ގޮތުގަ މި ފެންނާނެ. ﷲ އަށް އީމާންވެ، އެ އީމާންކަންމަތީގަ ދެމިހުރުމަށްޓަކާ، އެ އީމާންކަމުގެ ގޮތުގަ މަރުވެގެން ދިޔުން، ދުނިޔެވީ މިންގަނޑަކުން ބަލާފިއްޔާ އެއީ ވަރަށް ދަށު ދަރަޖައިގެ ކަމެއް ގޮތުގަ މި ބަލަނީ. އެހެން ނަމަވެސް، ﷲ ތަޢާލާގެ ވަޢުދަށް އިތުބާރުކުރާ، އެކަމަށް ފުރިހަމައަށް އީމާންވާ މުއުމިނެއް ކަމުގަ ވެއްޖިއްޔާ އެމީހަކު ދެކޭނީ ދުނިޔެއަކީ ހަގީގަތުގަ މި ފަނާވެ ދަނިވި ތަނެއް ކަމުގަ. އެއީ މި ވާހަކައިން އަޅުގަނޑުމެންނަށް އަންގާދޭ މުހިއްމު އެއް މެސެޖެއް. އަދި އާޚިރަތަކީ އަޅުގަނޑުމެން ހޯދަންވީ ގޯތިކަން އެބަ ހަމަ އެގޮތަށް އަންގަދޭ. އެހެންވީމަ މިކަންކަން އެ މީހަކަށް އެނގެންދާނެ. އަދި ދުނިޔެއަކީ ކުޑަކުޑަ ހިނދުކޮޅެއްގަ ދިރިއުޅެން އޮތް ތަނެއްކަމާ، އެއަށްފަހުގަ މި ފުރާނަ ނުކުމެގެން ދާނެކަމާ، އެ ފުރާނަ ދާނީ އެ ފުރާނަ ހެއްދެވި ފަރާތަކަށް ކަމަށް ވެސް ޤަބޫލު ކުރާނެ. އަދި އެކަލާނގެ އަންގަވާފާ ގޮތުގެ މަތިން އެ ފުރާނަ މި ދަތުރު ކުރާނެކަން ވެސް ޤަބޫލު ކުރާނެ. ﷲ ވަޙީ ކުރައްވަނީ، يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي. މީ ސޫރަތުލް ފަޖްރުގެ 27ން 30 ވަނަ އާޔަތުގެ ނިޔަލަށް. މާނަޔަކީ، އޭ އަމާންކަން ލިބި ހަމަޖެހިގެންވާ ފުރާނަޔާއޭ، ތިޔަ ފުރާނަ ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ޙަޟްރަތަށް އެނބުރި ހިނގާދާށޭ. ރުހުން ލިބި ރުހިގެންވާ ޙާލުގައި އެދުވަހުން އެ ފުރާނަޔަށް ބުނެވޭނެ، ފަހެ ތިމަން ﷲ ގެ އަޅުންގެ ތެރޭގަ ތިޔަ ފުރާނަ ވަންނާށޭ. އަދި ތިމަން ﷲ ގެ ސުވަރުގެއަށް ތިޔަ ފުރާނަ ވަންނާށޭ. ހަމަކަށަވަރުން ދުނިޔެއަކީ ހިނދުކޮޅެއްގެ ތަނެއް. ޝަހީދަކު އޭނާގެ ޝަހީދުވުމާއެކު ދެން ނަޤުލުވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސުވަރުގެއަށް. އެ ޝަހީދުވުމުގެ ވަގުތަށްފަހުގަ އެ ދުނިޔޭގެ ހިނދުކޮޅު ގެއްލިގެން އެ ދިޔައީ. އަދި މިފަދައިން އަލިފާނަށް އެއްލާލާ ފަރާތެއްކަމަށް ވެއްޖެޔާ، އޭނާ އެ އެއްލާލެވުނު އަލިފާން ވެގެންދަނީ ފިނިކަމާ ސަލާމަތްކަން ލިބިފާވާ ގޯއްޗަކަށް، ފިނިކަމާ ސަލާމަތްކަން ލިބިފާވާ ތަނެއްގެ ގޮތުގަ. އަދި އަލިފާނުގެ ވަޅުތައް ވެގެންދަނީ ސުވަރުގޭގެ ބަގީޗާތަކުން ބަގީޗާއަކަށް. އަދި އެފަދަ ތަންތަން އެއްލާލެވޭ މުއުމިނުންގެ ފުރާނަ ސުވަރުގޭގަ ވަނީ އުފަލުގަ. އެކަމަކު ކާފަރުންގެ ޙާލަކީ ކޮބައިތޯ؟ މީވެސް އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ ނުކްތާއެއް. މިފަދަ އަލިފާނަކީ އެމީހުންނަށް ފިނި އެއްޗެއް ނޫން، ސަލާމަތް އެއްޗެއް ނޫން، އަމާންކަން ލިބޭ އެއްޗެއްވެސް ނުމެ ނޫންމެ. ﷲ ވަޙީ ކުރައްވަނީ، إن الذين كفروا بآياتنا سوف نصليهم نارا كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب. މީ ސޫރަތު ނިސާގެ 56 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ ހަމަކަށަވަރުން ތިމަން ﷲ ގެ އާޔަތްތަކަށް ކާފިރުވި މީހުން ތިމަން ﷲ ގެ ނަރަކަޔަށް ވައްދަވާ ހުށީމޭ. އެބައިމީހުންގެ ހަންތައް ރޯފިލައްޖެ ކޮންމެ ހިނދަކު އެބައިމީހުންނަށް އެހެން ހަން ބަދަލުކޮށްދެއްވަމޭ. އެއީ އެބައިމީހުންނަށް ޢަޒާބުގެ ރަހަ ލިބުމަށްޓަކައި. އަދި މީގެ މާނަޔަކީ މި ވޭންދެނިވި ޢަޒާބުގަ ދެމިތިބޭނެ ގޮތް އެކަލާނގެ މެދުވެރި ކުރައްވައޭ. ނުބައިކަންބޮޑު ތަނެއްގަ އަބާއްޖަވެރި ދެމިތިބުމެއް ދާއިމަށް ލިބިފާވާ ގޮތެއްގަ އެމީހުން އެތާގަ ދެމިތިބޭނެ. ސަބަބަކީ އެބައިމީހުންގެ ނަފްސުތައް އެގޮތަށް އެދޭތީ، އެނޫން ގޮތަކަށް ނޭދޭތީވެ. ﷲ ވަޙީ ކުރައްވަނީ، ولو ردوا لعادوا لما نهوا عنه وإنهم لكاذبون. މީ ސޫރަތުލް އަންޢާމްގެ 28 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، އެބައިމީހުން ދުނިޔެއަށް އަލުން ފޮނުއްވުނަސް، އެބައިމީހުންނަށް ނަހީ ކުރެއްވުނު މަގަށް އެބައިމީހުން އެނބުރި ހިނގައްޖައީހޭ. އަދި ހަމަ ކަށަވަރުން އެބައިމީހުންނަކީ ދޮގު ހަދާ ބައެއްކަން ކަށަވަރެއް. އަދި މިވާހަކައިގަ ﷲ ތަޢާލާގެ ސުންނަތުގެ ތެރޭގަ އެކަލާނގެ ކަނޑައަޅުއްވާފަވާ ކަންތައްތަކެއް ބަޔާންކޮށްދެއްވާފަވޭ. އެފަދަ އެއްކަމަކީ އެކަލާނގެ އަޅުތަކުން އިމްތިޙާނު ކުރެއްވުން. ﷲ ވަޙީ ކުރައްވަނީ، أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون ولقد فتنا الذين من قبلهم فليعلمن الله الذين صدقوا وليعلمن الكاذبين. މީ ސޫރަތުލް ޢަންކަބޫތުގެ 2 އަދި 3 މި ދެ އާޔަތް. މި ދެ އާޔަތުގެ މާނަޔަކީ އެބައިމީހުން އީމާންވެއްޖެ ކަމަށް ބުނުމުން އެކަން އިމްތިޙާނު ކުރެއްވުމެއް ނެތި އެބައިމީހުން ދޫކޮށްލައްވާނެ ކަމަށް މީސްތަކުން ފަހެ ހީކުރަނީ ހެއްޔޭ؟ އެބައިމީހުންގެ ކުރިން އިސްވެދިޔަ މީހުންނަށް ތިމަން ﷲ ހަމަކަށަވަރުން އިމްތިޙާނު ކުރެއްވުމުގެ ގޮތުން އެކިއެކި ފިތުނަތައް ދެއްކެވީމެ. ފަހެ އީމާންކަމުގަ ތެދުވެރިވި މީހުންނާ ދޮގުވެރީން ހަމަކަށަވަރުން މާތް ﷲ ދެނެވޮޑިގެންވޭ. އަދި މީގަ ﷲ ގެ މަގަށް ދަޢުވަތު ދެއްވާ ދުޢާތުންގެ އަދަބުތަކެއްވެސް ވަނީ ބަޔާންކޮށްދެއްވާފަ. މި ވާހަކައިން އަޅުގަނޑުމެންނަށް މި ލިބޭ ޢިބްރަތެކޭ އެއީ. އަދި ﷲ ގެ މަގަށް ދަޢުވަތު ދެއްވާ ދުޢާތުންގެ އަދަބުތަކެއް ވާކަންވެސް މި ވަނީ ބަޔާންކޮށްދެއްވާފައި. އެއްކަމަކީ ފަނާވެދަނިވި ދުނިޔޭގެ މުދަލުން އެއްކިބާވާން ޖެހޭނެކަން މިތާގަ މިވަނީ ވަރަށް ޞަރީޙަ ގޮތެއްގަ ބަޔާންކޮށްދީފަ. އަޅުގަނޑުމެން އެއްކަލަ މި ކޮންމެ ފަރާތަކަށް މި ހުށައެޅުން އޭނާ ދުނިޔެ ހުންނަން ބޭނުންކަމަށް ވެއްޖިއްޔާ، އޭނާގެ ފުރާނަ މި އޭނަ މަރާނުލާ ދޫކޮށްލާނެ ކަމަށް ރަސްގެފާނު ހުށައެޅި. ހަމަ އެގޮތަށް މި ދަޢުވަތު ދެމުންދިޔަ ކުއްޖާޔަށް އޭނަގެ ގާތަށް ބޭސްފަރުވާ ކުރަންދިޔަ މީހުން އޭނަޔަށް ބޭނުންވާނެ މުދާ ދޭނެ ވާހަކަވެސް ބުނި. އެހިނދުގަވެސް ހަމަ އެ ކުއްޖާ ހުށައަޅަނީ، ތިމަންނޭ ނޫނޭ މީހުންނަށް މި ރަނގަޅުކޮށްދެނީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ޝިފާ ދެއްވާ ފަރާތަކީ. އަޞްޙާބުލް އުޚްދޫދުގެ ވާހަކަ މިރޭ މިހާ ހިސާބުން މެދުކަނޑާލާފަ މި ވަކިވަނީ. މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ތިބޭފުޅުންނާ ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުޙައްމަދު ތައުފީޤް، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.